이제 아침 저녁으로 날씨가 정말 추워졌어요. 추워. 이불 안 덮고 자면 춥더라고요. 자, 오늘은 장작을 찍으러 왔습니다. 어유 오랜만이에요. 아유, 안녕하세요. 오 깜짝이야. 아니 왜? 이렇게 커요 여기? 아유. 언제 오픈한 거예요 여기? 한 올해 초에 이 정도면 우리나라에서 제일 큰 거 아니에요? 제 생각엔 제일 클 것 같아. 여기 소개 좀 받을게요. 아, 네네. 와, 이 건물이 이렇게 많아요? 장작도 보관하고 네. 이제 뭐 쪼개고. 기계 소리가 엄청 나는데? 캠핑, 불멍. 아, 캠핑용. 아, 저런 원목을, 콩나무를 통나무를 집어넣으면 잘린다는 거잖아요. 잘게 쪼개지는 거예요. 와, 어마어마하다. 얘를 저기다 집어넣으면 예, 여러 갈래로 이렇게 쪼개지는 겁니다. 그렇죠. 그렇죠? 화목용은 기장이 틀려져요, 기장이. 화목 보일러용. 아, 요건 몇 센치예요? 이건 40cm. 저게 이제 나무를 자르는 거. 국내산 참나무가 네, 좋아요, 되게. 화력도 좋고, 네, 재도 안 나오고, 네. 그리고 끄을림도 웬만해서 다른 나무에 비해서 없고. 건조실도 새로 그러면 만들었나요? 그렇죠. 아, 여기에요 건조실이? 네. 와, 나무 냄새가 벌써 좋네. 역시. 여기 안에 들어가면 네. 장난 아니에요. 오, 이거 새로 만든 거예요? 네. 냄새가 너무 좋습니다 지금. 오, 와, 열기 봐라 그냥. 오, 보통은 한 3일에서 네. 한 5일까지. 아, 이게 한 함수율이 한 다른 곳에서는 뭐 10% 이하면 뺀다고 하는데 저희는 10%도 좀 찝찝해가지고 한 저희 7% 봐요 저는. 그 무조건 7% 이하로 떨어져야 그때 빼기 때문에. 수분을. 네. 그 다음에 이제 포장을 하는 건가요? 다연건조 한 번 더 하고 아, 그 다음에 포장을 해요. 장작을 이쁘게 담는데. 아, 캠핑장에서 캠핑용 구입하는 딱 넣을 수 있게 아, 편하게 네네네. 고안을 했네. 이렇게 해서 많이 넣어주세요. 많이 넣어주세요. 많이. 많이. 항상 궁금했거든요. 이걸 어떻게 이렇게 넣는지. 아, 이제 해결됐어. 이걸 잡아주는구나 이렇게. 그렇게 해서 너무 많이 넣는 거 아니에요? 촬영하느라 그러다가. 인심 좋게 너무 많이 넣으셔가지고 지금. 어때요? 네이버에서 판매하는 거죠? 아직 홍보가 많이 안 돼서. 아직은 좀 시원찮아요. 아, 그래요? 많이 홍보를 좀 해야 되겠네, 강시내를. 네. 캠핑용은. 네. 또 홍보를 하려면 네. 뭔가 이벤트를 좀 진행을 해야 되는데 네. 이벤트 하나 좀 진행해 주세요. 캠핑 장작 구독자분들께 네. 댓글 남기는 사람들. 댓글 남기는 사람들 추첨을 통해 가지고 그건 네. 추첨은 이제 추첨을 제가 할 수 있어요. 네. 해가지고 네. 제가 한 20명 정도 그렇게 많이? 그 정도 해드려야지. 시골 PD 채널에 오셔서 요 콘텐츠에 댓글을 남기시는 분들 네. 뭐라고 할까요? 뭐 문제를 좀 낼까요? 네이버에서 판매하는 상호를 알아맞추시는 분들한테 좋다. 기회를 주는 거예요. 무슨 C 장작입니다. 무료로. 무료로 우와. 배송해드릴게요. 너무 쓰시는 거 아니에요? 아니 그 정도는 해야지. 야, 화목 난로, 네. 화목 보일러는 이제 저희가 경기도는 다 해드리고 네, 그 외의 지역은 이제 상황에 따라서 네, 이제 운송비도 아무래도 더 나오고 네, 이제 손님이랑 상의를 해가지고 네. 완만하게 합의 보고 그 다음에 배송을 해드려요. 아, 운반비가 그럼 좀 더 들어가겠네요. 그 잠은 머니까. 아, 그렇죠.